안녕하세요. 이블린이에요. 이번에는 겨울 여친룩 룩북을 준비했어요. 먼저 보라색 와이어 속옷 세트를 입고 시작했는데요. 첫 번째로 보여드릴 룩북 코디는 흰색 등파임 크롭 폴라티에 살색 리본 무늬 스타킹 그리고 와인색 스팟 미니스커트예요. 여기에는 검정색 스틸레토 힐을 신어봤어요. 다음 영상에서 만나요. 두 번째로 보여드릴 겨울 여친룩 루프 코디는 똑같은 흰색 등파임 크루 폴라티에 살색 리본 무늬 스타킹 그리고 회색 스판 미니 스커트로 갈아입어 봤어요. 맨발과 흰색 스틸렛 오일 그리고 검정색 롱부츠를 신었어요. 신발만 바꿔줘도 분위기가 많이 달라지더라구요. 맨발과 흰색 스판 미니 스커트로 갈아입어 봤어요. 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 continued... 다음 영상에서 만나요. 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 이벌린의 겨울 여칠룩 룩북. 어떻게 보셨나요? 다음에는 외출한 모습도 보여드리고 싶네요. 시청해주셔서 감사합니다. 다음 시간에 만나요. 안녕. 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 다음 영상에서 만나요. 안녕. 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 안녕.